안녕하세요 여러분, 카드입니다. 자, 오늘은 이제 UHC 하이픽셀인데, 30% 확률 모드. 일단 하이픽셀 UHC를 하려고 하는데 그냥 할 사람 없어서 그냥 랜덤으로 돌렸고, 방금 이제 키 프레스티지랑 그 뭐냐 그 스워드 프레스티지 하나 열고, 그 다음에 이제 블레이즈 막대기 조합법 샀어요. 아, 이제 저도 지옥 안 가도 드림소드 만들 수 있죠. 근데 제가 진짜 운이 너무 안 좋아가지고 다이아를 너무 못 찾아가지고, 근데 안두리를 해도 지옥을 못 가겠어요. 제가 지옥문 만드는 걸 잘 못해가지고 진짜 어이가 없네, 말하면서 봐도. 일단은 케인을 좀 찾으러 가봅시다. 바로 옆에 있네? 뭐야. 아, 이번 판 운 다 쓴 거 아니겠지 설마 이걸로? 뭐지 이거? 우리 팀원이 준 건가 이거? 루터? 야, 내 생각에는 우리 팀원 다 고인물인 것 같아. 아닌가? 한 사람 제 고인물 같은데? 언더바로 시작하는 거. 근데 제가 유챔은 잘 못해가지고 뭐라 해드릴 수 없는데, 일단 확실한 거 하나 있어요. 유챔에서. 유챔은 부스터를 안 사면 할 게임이 못 돼. 아, 내 눈. 일단 이 영상은 무편집이랑 편집본 두 개 올라갈 텐데, 아마도 무편집은 금요일날 저녁 때쯤에 올라갈 것 같고, 이게 데미지가 똑같네? 오마스터는 아니고. 우리 아까 뭐 나왔지 모드? 나 모드가 피싱이랑 스타팅 얼티메이트? 뭐야, 스타팅 얼티메이트? 아, 파워 3 이거 뭐지? 이게 얼티메이트야? 요거 아니지, 그치? 뭐지? 요거? 요건 어디다 쓰는겨? 근데 스타팅 얼티메이트면 다른 애들도 초반에 얼티메이트 무기 하나 들고 시작하잖아. 그러면 좆된 거 아니야? 나 같은 윤유비들 어떻게 살아남으라고, 진짜 나쁜 놈들아. 나 그리고 루나클 웨이포인트 모드 사용하시는 방법 잘 모르시는 분이 많더라고요. 그것도 이제 광제를 올려드릴까 생각 중입니다. 뭐야, 저기 캔 하나 더 있었네. 그치? 그럼 저 케인만 캐고 광질하러 내려갑시다. 근데 왜 하필 도끼지? 맞아 이거. 자, 이렇게 하고 내려갑시다. 자, 쭉쭉쭉쭉. 제발 이번에 다이아 떠주면 좋겠는데, 뭔가 혼자 하니까 뭔가 할 얘기가 없네. 그쵸? 이거 뭔 말을 해야 되지? 뭐 일단은 제가 유챔을 잘 못해요. 유챔도 스피드 유챔 빼면 스코어가 3인가? 3일 거예요 아마도. 3 정도밖에 안 돼가지고, 야, 3인가 4 정도밖에 안 될 거임. 그래가지고 진짜 용암 소리 들리죠? 석탄도 이 정도면 된 것 같고 내려갑시다. Y 좀 아래로 많이 내려가고 11까지만 딱. 11. 그 뒤에 이게 여기 시층크 높은데? 철. 그 용암. 그 좀비. 근데 제 기억으로는 아마도 그 폭죽을 제가 조합법을 잠깐만. 오래를 안 캐는데? 자, 이건 일단 올라가자. 그러면 올라가서 캐고. 됐다. 이것도 됐고. 곡괭이 같으면 좋았을 텐데 좀 아깝네. 레드스톤. 퀵픽을 또 만들어야 되네 이러면. 제발 좀 많이. 오케이. 좋고
제가 원래 좀 게임할 때 말이 없는 성격이어가지고 좀 중간중간에 말이 없을 수도 있어요. 이제 막 친구랑 같이 하지 않는 한 말을 별로 안 해가지고 게임할 때는. 여기 좀 동굴이 안 좋은데? 그쵸? 동굴이 안 좋죠? 그냥 갑시다. 여기는 버리고 그냥 가버리려 했는데 레드스톤? 어딨지 이거? 이게 이거는 아는 분들 있고 잘 모르시는 분도 있는데 그 합법 엑스레이 있잖아요. F 눌러서 하는 거. 그거 하려면 여기 옵션 비디오 세팅 가서 이거 UHC 보딩 화면 흔들림을 켜주셔야 돼요. 안 켜주시고 막 안 된다 하시는 분들도 가끔씩 있더라고요. 물론 제 친구 중에서. 아 지금 어써 그 들리는데? 와 미쳤는데 지금? 대충 지금 이쪽에서 그 스포너 소리가 나죠? 동굴? 여기 청크 높은가 본데? 오 좋아. 스켈 소리도 나고 위쪽이냐? 바로 위인 것 같은데? 그쵸? 제발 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 야 잠만 잘못 눌렀다. 아니 미쳤냐고. 아니 미치셨어요? 아니 미치셨어요? 헤이? 헤이 미치셨어요 진짜? 이거 리겜 돌리면 좀 오래 걸릴 텐데 기다리는 게. 3분? 오케이. 그러면 3분 동안 그냥 제가 여기 PVP 하는 거 보세요. 즐기고. 뉴비. 내 눈. 저런데 걸쳐있는 애들 있죠. 그냥 여기 이런 데서 잘하면 그냥 이렇게 렉백 되거든요. 그냥 쳐서 없애면 돼요. 저런 데는 좀비 타고 있는 애들은 쉽거든요 잡기. 이게 킬로 판정이 될지는 잘 모르겠는데. 자 없애. 진짜 어이가 없고. 저는 이거 3인칭 할 때 F5보다는 F4 쓰는 걸 좋아해서 F4를 누르고 있고. 진짜 그렇게 할 말이 없어. 뭔가 대화 같은 걸 안 하니까 할 말이 없어. 야! 야, 이 나쁜 놈들아, 왜 뒤에서 오노? 야. 이게 방금 뒤에 뛰어내리던데, 같이. 여기 한 명 있었죠? 뭐야! 야, 떨어지는 걸 치는 게 어딨냐? 야, 또 이제, 버터 클릭을 하면 CPS 잘 나오거든요? 버터 블로켓으로 혼내줄게요. 버터 블로켓. 괜찮아. 그럴 수 있어. 우와! 뭐노. 짙어. 제가 이제 짙어를 할 때 에임을 좀 크게 못 돌려요. 그게 여기서부터 반경이 한 이 정도? 제가 이렇게까지 크게 돌리는 걸 잘 못해가지고 빠르게. 그래가지고 이제 뭐 그러고. 우리 또 여기 존버 타고 계신 분 한 분 계시네. 삭제시켜드릴게요. 내 화레임 불편하다. 저걸 못 맞죠? 제발. 킬도 뺏기고, 나도 죽고. 진짜. 어이가 있네. 너무 어이가 있고. 버터클릭. 좋았어. 이런 거. 그냥 내려가서 버터블럭키. 좋았어. 이런 거 그냥 버터블럭키시면 끝나죠, 게임. 불편. 한국인들아, 매너 좀 지키자. 제발. 그렇지. 시프트 누르면 좀 더 안 밀려나거든요. 그리고 이거
블럭게까지 해주면 더 좋으니까. 밀려났죠. 네. 잘 밀리네요. 네. 너무 잘 밀리네. 자, 이런 거는 이제 또, 씨. 자, 혼란스럽게 하다. 자, 뭐하냐? 이제 저런 거 잡는 거. 그냥 들어가. 뛰어. 자, 빠르게 한 바퀴 뛰고. 지터 블럭키. 지터 블럭키 보셨죠? 개사기. 또 오게. 오케이, 좋아요. 안 오네? 개꿀. 이제 시작하죠. 지터 블럭키. 이게 내가 이긴 거야. 도끼? 또? 뭐야? 저기요? 제 거 어디 갔죠? 저기요! 헤이! 헬로! 내 도끼, 내 곡괭이랑 그런 거 어디 감? 왔어. 핑. 오케이, 하이핑셀. 하이핑셀이면 인정이지, 진짜. 바로 흑케인 있죠? 근데 이게 검으로 때리면 뭔가 루팅이 안 붙어있는데도 딴 게 더 잘 나오는 느낌? 오, 깜짝아. 뭐야, 피 왜 3칸이? 다들 60피네? 이거는 사람을 잡으려면 거의 드링크스가 필수로 있어야 되는 거죠? 이 정도면 진짜. 그냥 해도 잡기 어려운데 체력까지 높아져라. 이건 좀. 케인? 좋아요. 또 아까처럼 막 이거 모래 안 캐고 가지 말고 이번엔 제대로 캐갑시다. 충분하죠, 이 정도면? 그리고 이거 구울 때는 빠르게 포지로 구워주고, 케인은 적당히 있으면 되니까. 이 판 다이아 좀 많이 찾으면 좋겠다. 옆에 바로 케인. 아니, 나는 정말 궁금한 게, 원래 사막 같은 게 닭이 안 나오니까 인정을 하거든. 나는 그 원래 닭이 좀 잘 나오는 지역 있잖아. 그런데도 닭이 안 나와. 진짜. 그게 어이가 없다니까? 진짜. 나중에 생방송을 하면 시청 같은 것도 해볼까? 그러면 뭐 나중에 사람들 왕창 불러가지고 70명 정도 모여가지고 다같이 이제 유체하는 거지. 70명끼리 공방 솔로 들어가가지고. 어차피 70명이 안 오겠지만 뭐 조금 되는 사람이랑도 할 수 있지. 빌리죠? 뭐야, 좀비? 아니, 미쳤노. 여기 아래 좀비 소리나? 일단은 빌리지 털고. 빌리지에서 일단은 뭐 좀 먹을 거 털면 먹을 거 걱정은 없겠다. 그쵸? 감자? 감자 맞지 이거? 감자 맞네. 다행. 감자 아니면 또 나 큰일 났지 이제. 당근 요거는 감자네. 감자. 나 왜 이걸로 캐고 있지? 나 이런 걸로 캐면 되는데 그냥. 일단은 됐고, 일단은 대장간을 좀 털어야 되는데. 설마 대장간 없는 빌리죠? 여기 아래 있네. 다행이다. 당근까지 또. 제가 황금당근 그 레시피가 없거든요. 레시피가 있었으면 진짜 개꿀이었는데 이 판. 보셨죠? 방금 모래 버티기? 이런 게 또 철검까지 그냥 바로 주네. 이런 거 그냥 떼가면 바로 좋죠. 살짝 2분만 좀 더 돌아다녀 봅시다. 혹시 몰라 또 지나가다 템플을 볼지도. 뭐가 없냐, 왜 이렇게 여기 사막은? 이번 사막에. 진짜 아무것도 없는데? 진짜 아무것도 없어. 야, 이렇게까지 아무것도 없을 수가 있냐? 그래도 템플 하나 정도는 놔줄 수 있는 거 아니냐, 솔직히? 이렇게 되면 사람?
일단 튀자. 야, 그걸, 아, 사람이야? 너. 이거 일단 튀자. 이거 튀자. 오케이, 잘했어. 일단 나무를 좀 캐야 되거든요. 일단 여기 좀 나가자. 여기서. 여기 있죠? 아이고, 모래로 죽은 사람. 돌겠다. 앞에 사람 또 있어. 뒤에 사람 따라오냐? 안 따라오네. 좋아요. 저기 사람 있는 거 보고 안 따라오죠? 빠르게 캐줄게요. 좀만 더. 여기 앞에 저거 좁대 그냥 캐가지고 가져갈게요. 그냥 강루질. 이렇게 딱 해가지고 이렇게 가져가지고 일단은 내려갑시다. 이렇게 딱 해가지고 4개로 따다다닥 막아주고 그냥 바로 쭉 내려가주면 돼요. 먹을 거는 충분하고 쭉 갑시다. 뭐 있나 여기? 네, 아무것도 없어. 그냥 가요. 아까 모래 캐느라 너무 많이 썼어. 내구도를. 다음 제발 누가 안 따라오면 좋겠다. 딱 10일. 일단 요거 뭐냐? 디스플레이 업데이트. 에휴. 동굴이 없어. 진짜 없어. 그냥 없어. 이쪽으로 쭉 파봅시다. 철. 좋아요. 이제 성급함 생기죠? 성급함 2를 좀 얻어놨어야 되는데, 그거를, 뭐를 사야지 이렇게 성급함 2가 생긴지 몰랐는데, 네? 됐다. 56렙? 저거면 잡을 수 있으려나, 내가? 동굴. 석탄 빠르게 캐주고. 제가 좀, 중간중간에 말이 없어질 수도 있어요. 그건 좀 양해 부탁드립니다. 좀 더. 적어도 36개는 캐줘야지, 이제. 좀, 만들고, 쓰고, 그러거든요. 조금 부족한데, 내 느낌상. 그렇게 크게 상관없으니까. 이쪽으로 쭉 팝시다. 용암 소리가 너무 많이 들려요. 진짜 무섭다, 야. 이러고 용암 빠졌는데, 갑자기, 물소리. 이번 편 다야 2개라도 찾기거든요, 진짜. 펑크. 이거는 합법 엑스레이를 좀 써봐야겠죠? 됐다. 쭉 갑시다. 사람이 너 뭐냐? 퀵픽. 이거 아이언팩. 퀵픽. 좋아요. 이거 딱 해주고, 빨리. 또, 가줍시다, 앞으로. 제발, 타야 한 번만 나와주세요, 형님. 제발. 근데 나는 궁금한 게 어떻게, 철이, 어떻게 다 도끼냐? 적어도, 막, 검이나 곡괭이나 한 번 나와주는 거 아니야? 2판인데? 아니면, 삽이라도 제발. 깨셨죠? 와, 진짜.
나도 운이 그게 달았나봐. 아, 아, 진짜. 이 하이핑세라. 나한테 왜 그래. 저쪽인데, 아, 일단 이쪽으로 좀 돕시다. 너무 느리거든요, 근데 얘 캐는 게 진짜. 아, PVP 제고 풀리죠? 얘 데미지 더 센 걸로 바꿔놔주고. 아, 철. 철은 이 많이 봤죠? 지금 이것까지 해도. 아, 진짜. 나도 다이아 한 입만. 그냥 아까 제가 온 데죠? 이쪽으로 꺾어주세요. 아이쿠, 감사합니다. 막 였어. 요즘에 막 유튜브 보면 막 85% 확률로 다이아 찾기 그런 거 있잖아요. 여기선 그런 게 안 될 거예요. 아마도. 잠깐만요. 물소린가? 아니었고. 내 귀가 나빠졌나? 진짜, 아, 진짜 제발. 레드스톤은 많이 나오네. 레드스톤만 나오면 뭐 하냐고. 자. 진짜 하나도 안 나오는데? 철. 그 청금석 감사합니다. 그럼 다이아 나왔을 때 필로 만들 수 있죠, 바로? 좋아요, 필로. 제가 필로 하나 만들 수 있거든요, 제 기억으론. 프레스티지를 사는데 이 날카책만 좀 4개가 되고 딴 거는 그대로였던 것 같아요. 그쵸? 별로 상관 안 하는데 됐죠 이제. 이 정도 캤으면 됐고. 철은 더 필요하죠 이건. 철은 좀 더 있어야 돼요 이거 진짜. 철이 진짜 너무 적다 나 현재. 제가 아이언팩도 3번 정도밖에 못 만들기 때문에 제 기억으론. 그쵸? 이거를 최근에 이제 뭐 건빵님 리팩 만들어 드리면 유치무서 2개 더 생긴다 했거든요. 이제 사주신다고. 그냥 바로 필로 만들어야죠. 그러니까 보셨죠 재운? 재운 보셨죠? 진짜 걔 망한 운이 난 거. 운 망했다는 거 보이시죠? 딱 봐도 진짜. 평소 안 나오냐? 그럼 그냥 캐는데 일단은 2개는 됐거든요. 일단은 그러면 크리퍼가 안 났어 근데. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 지렸다. 게임 끝났죠 이 정도면 진짜. 근데 문제가 하나 있어요. 우리 크리퍼가 안 나왔다. 크리퍼가 동굴 가자. 나 이쪽에서 했을 때 동굴 보였거든요. 가자. 이쪽으로 쭉 하고. 여기 위에. 좋아요, 물. 좋아요. 폐광. 아니, 폐광이래. 금 아까 있었는데. 그쵸, 금. 왜 금을 안 캐갔지? 뭐냐고? 너를 캐가? 아니, 뭐지, 진짜? 뭐야? 단상이냐? 뭐지? 핑도 그렇게 나쁘진 않은데, 지금 현재 상태가? 지금 백팩을 안 만들어가지고, 일단은. 부채 4개 만들으니까 딱 4개. 클리퍼 친구야, 안 나와? 일단은
스켈 소리는 들리죠? 이쪽인데 소리가? 어디냐? 스켈 있으면 같이 크리퍼도 있으면 좀 좋을 것 같은데. 한번 나갔다 오자. 리조인? 뭐야? 슬래시 이 됐죠? 무사키 진짜 아무것도 안 뜨냐? 자, 이거를 좀 보는 법을 모르긴 하는데 전혀 모르겠단 말이야 진짜로 보는 법을. 크리퍼가 일단 없어. 그쵸? 크리퍼 없죠? 그러면 일단은 내려가야 돼요. 여기 동굴 있네. 대충 캐버가 없으면 그냥 말고. 없네요. 그냥 갑시다. 네. Y도 그렇게 높진 않거든요. 이 정도면. 딱 적당하고 하는데. 맞아. 우리 그거 더 만들어야 돼. 양동이 해가지고. 하나, 둘, 셋. 딱딱 하고. 이거 이렇게 해가지고 흑여서 옵시디언 하나 하고 아까 이쪽으로 쭉 올라가 줍니다. 이거 나가자. 이쪽은 일단 이쪽 동굴을 나갈 거니까 이거 캐주고. 진짜 백팩을 만들었어야 되는데 소를 안 잡아가지고 이런 좀 그렇네. 아까 이쪽 물이 있죠 또? 여기 낮아도 좋다. 됐고 물 확실하게 얻어졌나 확인해주고. 크리퍼가 진짜 중요하단 말이야 지금. 옵시디언 하나 있죠. 옵시디언 따다먹고 원 큐. 물 더 없어 이쪽 협곡에? 와 대박. 협곡에 물이 이것밖에 없다고? 좋댄데? 이쪽인가 보다. 일단은 좀 앞으로 캐보고 엑셀 좀 써보자. 잠깐만. 와 이거를 지옥을 가야돼? 이렇게 되면 그냥 지옥 가야 되거든요 진짜. 일단은 지옥을 간다고 하면 풀이 좀 부족할 수도 있는데 일단은 여기서 물을 일단 푸긴 합시다. 어차피 패야 되거든요 물은. 이쪽에 지금 협곡인가 동굴이 있었거든요. 용암이랑 그런 거 같이 있는. 그쵸 있죠. 성능 덜덜.
일단은 애들 막 죽어나가는데 감자를 좀 먹읍시다. 뭐 정 안되면 아까 있던 다시 가야 되거든요. 용암불 소리가 여기서 나는데 이쪽으로 내려가는 길이 있나 한번 좀 돌아볼게요. 없죠? 그럼 이거 그냥 캐고 내려갑시다. 청크는 이쪽이 좀 높은데 그냥 일단 저희 팀 다 살아있어요. 와 너무 좋아. 이거 위쪽인데? 그냥 위쪽이다. 보셨죠? 그러면 이쪽으로 가면 되거든요. 일단 이거 지옥을 갑시다. 지옥을 가야돼. 좀 작업하기 편하게 하려면 이쪽에서 하는 게 낫겠죠? 이거 쭉쭉 파주고 이 정도 파주면 되겠죠? 편하게 작업하기. 이거까지 딱 파주고 용암 양동이 여기 있네. 나는 여기 두 개에다가 용암 깔아줄 거니까. 뭐야 여기 있네? 여기 여기도 캐주고 됐네. 그러고 여기 이렇게 딱 파줘야 되겠다. 한 칸 더. 그쵸? 여기다 딱 설치하고 하고 하나 둘셋. 뭐야 안 파졌죠? 요거 좀 파주고 부싯돌. 부싯돌 하나만 더 있으면 딱 좋을 것 같은데. 돌이 있나? 근처에서 좀 찾아볼게. 근처에서만. 혹시 모르니까 이거 좀 세이브 해주고. 저게 웨이포인트 쓴 거거든요. 어차피 아직 좀 멀어가지고 월드보다는 좀 시간이 있어요. 일단은 저는 이번 판에 그냥 드래곤 소드 맞히는 거에 좀 의미를 둘게요. 이 판은 좀 운이 너무 안 좋아가지고, 아니 운이 그렇게 안 좋진 않네. 다이 9개면 두 개 쓰고 7개로 바지 딱 맞추고 하면 되니까. 네. 근데 제가 뭐 그런 거 빼고는 이제 다이아 쓸 데가 거의 없어가지고. 이쪽인가? 아니 저기 자갈이 그러면 일단은 자갈은 좀 이따가 올라서 구합시다. 이거죠? 일단 어쩔 수 없으니까 이렇게 그냥 해줄게요. 하고 필요 없는 게 이거 뭐래? 됐다. 쫙 들어가고 앞에 사람 지나가던 적 있고. 일단은 바로 앞에서는 안 보이는데 나무 있죠? 다행이다. 나무 없는 줄 순간 진짜. 그럼 빠르게 다이아검 하나 만들어 줄게요. 하고 바지 대충 이 정도만 딱 만들어 주고
하나, 둘, 셋. 네. 하고. 여기 넣어주고, 뭐, 이렇게 딱 해가지고. 네. 모래. 그리고, 철은 있죠. 그걸 딱 하고, 모래까지. 딱 넣고. 그러면 유리 있죠? 이건 저거. 아, 잠깐만. 어차피 크리프 안 나서 그렇게 상관없으니까. 저는 값을 맞춰주고. 하고. 이거 버려줍니다. 그리고 이제 레드손 딱 하고 이렇게 이거 헬멧까지 딱 맞춰주고. 미친. 나 아니야 타겟팅? 바스트는 안 보이는데 지옥에 또 한 사람 또 있나봐요. 지금 나만 풀피네 여기 중에. 맞아요. 이쪽에다가 웨이포인트 같은 거 설치해주면 딱 좋거든요. 지옥이니까. 야, 네, 안 잃어버리게? 와, 잠깐만, 이렇게까지 없다고? 일단은 그러면 위험하니까 천천히 그냥 일반 브릿지를 해줄게요. 일단 디스폰을 봐도 될 것 같긴 한데 일단 디스폰 그건 좀 어차피 멀리 가야 되는 건 마찬가지니까 가봅시다. 여기까지만. 디스폰도 힘들고 해가지고 내 생각에는 저기로 올라가야 될 것 같은데 그쵸? 블레이즈가 아예 안 보이는데 진짜? 이렇게까지 안 보여도 됩니까? 에? 얘 네더도 월드보드랑은 좀 머니까 상관없는데. 헤이 블레이즈. 아 진짜 블레이즈 아예 안 보이는데? 블레이즈 없어요. 야 보셨지? 제가 아까 운이 없다 말한 게 이것 때문일까? 운이 없어도 너무 없어. 블레이즈다 블레이즈. 가가지고 그럼 블레이즈 가루 블레이즈 잡고 불막으로 블레이즈 가루를 딱 만들면 되거든요. 아 저게 저러면 안 되는데. 자, 일단은 빠르게 세 개를 피해 줍시다. 네, 쏘겠죠 이제. 이렇게 딱 쏘는 거 피하고 뒤로 와서 여기서 이렇게 쳐주고. 어딨어? 오케이 블레이즈 막대기. 자, 이렇게 딱 버리고 먹으면 그린옥서도 딱 만들어지죠. 철은 살짝 부족할 것 같긴 한데 가면 일단 가서 더 캐야 될 것 같아요. 철은 일단 갑시다. 돌아가자고요. 아 원래 블레이즈 막대기 만드는 그 조합법으로 딱 하려 했는데 그거는 못할 것 같아요. 이게 어차피 크리퍼도 못 찾았고 블레이즈 디스폰 하나 더 냈죠. 그러면 이제 안 잡을 이유가 없어요. 빠르게 튀어줍시다. 아! 아 너무 아프다 야. 체력 그냥 아주 오지게 달아버렸죠? 와 내가 이제 체력 제일 적어졌잖아. 일단 불만 하나 얻었죠? 오야. 오야 큰일 날 뻔했다 진짜 방금. 일단 이러면 나쁠 건 없죠? 예. 이쪽으로. 아! 으 체력 확실하게 블록 딱딱 쌓아주고 갑시다. 천천히.
뭐 이건 충분하거든요. K는. 그럼 요거 이제 삭제주고. 이게 여기는 좋은 게 배드라이언은 지옥이랑 오버월드랑 다 똑같이 해놨는데 여기는 다 통일이에요. 아니 통일이 아니야. 다 나눠져 있어. 그래가지고 좀 편하고. 일단은 요거 이렇게 딱 만들어 줍시다. 가자. 가서 들어간 다음에 포탈 부서지는 것도 나쁘지 않아요. 상대가 여기 타고 올 수도 있으니까. 포탈 딴 거랑 연결되는데? 됐다. 일단은 어제 지금 갑바 나쁘지 않으니까 상태도 어이구 철 아니 금 딱 좋죠? 금 좋아요. 일단 골드팩 만들어주고 바로 버려야 되는데 아이템을 일단 너 필요 없고 필요 없고 필요 없고 필요 없고 됐다. 이러고 골드팩 만들어 줍시다. 철이 진짜 중요해요. 지금 드롱소드를 맞춘 이상 철로 빠르게 인챈트를 해야 되기 때문에 일단 필요한 철량은 6개, 3개, 7개 지금 딱 다 모였는데 이거 청금석? 다이아? 아니었고 착각이었네. 잘못 봤죠? 뭐 어차피 애초에 여기 내려온 이유는 청금석 때문이니까 혹시 몰라 또 이거 청금석 잔상이냐? 야 잔상 아니 잔상이네. 좋아요. 하나는 잔상이 아니었나 보네요. 그 상자? 좋다. 그러면 지금 이 정도 상자를 놔두고 갔으면 지금도 여기 근처에 있을 수도 있지는 않겠네. 위로 올라갔다 애들. 다 이거 당연히 잔상이겠죠? 이게 하필이 왠지 모르는데 요즘에 좀 잔상이 많아졌어요. 그것도 잔상일 가능성이 많고 일단은 더블 코어로 빠르게 만들어 줍시다. 여기 넣고 뭐야 나 왜 이렇게 많아졌니? 좋았어요. 이렇게 딱 굽고 3개 더 만들어지면 이거 빠르게 하나 더 만들고 하면 되겠다. 이거 여기 이것도 딱 있네. 너무 좋다. 사람들이네. 일단은 자갈 여기 자갈 있다. 자갈도 있어. 아이고 바로 부싯돌 나가죠. 최고다. 최고네. 하나 더 나오겠죠? 하나 더 나와 있을 거예요, 여기. 좋아요. 딱 하고, 모루 딱 나오죠? 원래 그거 비리인가? 그게 있으면 좀 더 좋았을 텐데, 제가 지금 없어가지고. 철 2개, 딱 2개 더 있죠? 좋아. 일단은 여기 딱 이렇게 해주고 4개 이따 또 디코방에다 자랑도 해줄게요. 이렇게 또 만들어주고 이거 2책 그리고 이렇게 하면 레벨 7레벨? 어떡하지? 이걸로 될라나? 일단 혹시 모르니까 석탄이 여기 있다. 석탄 광질을 조금 해줍시다. 석탄 광질은 뭐 레벨 나쁘지 않게 들어오거든요. 좀 확률이긴 한데 그 확률이 또 나쁜 확률은 아니에요. 그래가지고 레벨도 잘 오르고 이 정도면 이제 여기 하루에서 나오는 걸로 충분히 커버 가능하죠. 조금만 더. 드래곤소드 샤프 4가 바로 샤프 3가 바로 눈앞에 있죠 지금. 걔 조금 여기 더 빠르거든요. 여기 먼저 붙기 시작해가지고. 왔어요 샤프 3.
어? 뭐야, 레벨, 왜? 뭐야, 내 레벨. 잠깐, 나갔다 올게요. 레벨 돌아왔죠? 가만히 좀 있어주고. 그 샤프스, 어? 와! 레벨 돌아왔는데? 아니, 저기요. 아니, 잠깐만, 진짜, 와! 아니, 저기 하이핑셀씨? 아니, 서버를 나갔다 오자. 제발. 됐는데? 아, 난 진짜 어이가 없다, 야. 아, 그럼 일단은 보라도 좀 해보자. 보호도 안 되냐? 보호는 된다. 그건 왜 안 되냐고요, 에? 아저씨, 해명을 좀 해봐요. 어우, 야, 아프다. 어? 이걸로 일단 석탄 광질로 6렙을 만드는 게 좀 좋겠죠, 그래도. 아, 야, 진짜. 석탄 여기도 있고. 일단 데스매치 전에는 올라가야 돼요. 일단은 올라가는 게 중요하거든요. 됐다. 이러면 이제 또 여기 하루에서 나온 경험치로 커버가 가능할 거야, 아마도. 안 되나? 되냐? 커버? 커버 딱 되죠? 아. 왜? Why? 아, 그럼 그냥 일단 샤프트로 씁시다, 일단은. 야, 개어이가 없네, 진짜 내가. 샤프2 책은 없다 발라야 되냐, 그러면. 아. 이거 이렇게 놔주고. 놔주면, 다들 600. 아, 다들 00 쪽에 있나, 보낸라고 말을 했지만 아니었고. 올라갑시다, 일단은. 그, 야, 생각해보니까, 뭐를 그냥 두고 올 거냐고. 이 미친. 야, 미치셨나요? 미치셨나요, 하피? 어이, 하피. 핀관리 제대로 할 거야, 안 할 거야? 어? 이러면, 터가 안 좋은 거야, 여긴. 그러니까 8렙까지 랩을 좀 해볼까요, 써? 올라가는 1, 2분이면 되거든요? 판도 레벨 좀 많이 주고 하니까. 딱 8레벨 됐고. 아, 됐다. 아, 클린. 7렙이 아니라 8렙이었어야 됐나 보네. 아, 진짜 깔끔해졌다. 아, 좀 살 것 같아, 이제. 마음이 편안하고. 야, 곡괭이 못 올라가는 거 아니야? 지금 이거 부서져서 중간에? 불안한데, 철이 없네. 일단은 올라가다 그럼 그냥 일반 철곡으로 좀 바꿔서 쓸게요. 쟤네 둘이 같이 다니는 것 같은데. 어이구야. 아, 못됐다.
일단 부서졌죠, 확실하게. 하지만 철곡이라도 써야죠, 일단. 이거 없으면 잇몸으로. 오야! 야, 좋됐다. 가냐? 일단 한 놈 가냐? 왜 안 가? 야, 시프트 누르지 마. 조용히 하고 있어 봅시다. 가냐? 가냐? 제발, 진짜, 제발, 플리즈? 이렇게 된 거 일단 리플레이 모드 켜놓자. 야, 일단은, 가자. 야, 얘네가 아까 걔네인가 봐, 내가 본 얘들. 피. 와, 씨. 큰일 날 뻔했다, 방금. 여기서부터는 이렇게 두 칸씩. 뭐야! 뒤졌지. 데스매치. 이거 튀어야 되거든? 한 팀은 죽고. 이쪽으로 올라가자. 야! 쟤들 야, TNT 터진다, 쟤들, 와! 야, 제발, 진짜, 나를 그냥 좀 내버려두면 안 돼? 야, 조금밖에 안 남았잖아. 3분이네. 좀 올라가게 해줘! 야, 빨리 올라야 돼, 빨리 올라야 돼, 빨리 올라야 돼. 철? 간혹 가서. 오야, 오야, 제발, 제발. 야, 쟤 진짜 미쳤나봐, 나 잡으려고. 야, 그래도 들어올 수도 있거든? 근데 아까 쟤를 봐서는 진짜 윰윰이가 아니야. 절대로 아니야. 그냥 내려가, 그냥 내려가, 내려가. 아래서 좀 못하.
아, 잠깐만, 지금 계속 말이 없었는데. 나 말 없었지? 말 있었냐? 나 지금 모르겠어, 나, 그것도. 내려. 지금, 쟤네 곡괭이 깨졌다, 쟤들. 와, 진짜. 그렇지, 세컨드. 제발 해. 아, 진짜 1킬드부터 핵이. 일단 제 밴드나 봅시다. 쭉. 와, 저 일단 우리 죽인 얘들 리포트 해야 되거든요. 슬래시 리포트. 그냥 여기서 이거를 리포트 가능하나? 일단은 여기 있다. 윙. 아, 제가 영어를 그렇게 잘하진 않거든요. 윙스 오베이군 채팅 리포트. 야, 얘가 아까 걔 핵이죠? 아닌가? 아니네. 그 윈즈 걔는 아직 살아있죠. 얘거든요, 윈즈 오피던. 얘 지금 중앙에 있잖아. 튕겼냐? 아, 다시 돌아졌네. 아. 자, 제발 쟤 죽어서 우리 좀 살아나게 해주세요. 맞다, 우리 일단 죽은 데가 어디냐? 죽은 데 우리 템 있냐? 그런 거 있는 거 보니까 얘가 다 먹었네, 템은. 그죠? 아, 그러면 이거 큰일인데, 우리? 일단은 템을 좀 봅시다. 우리 템이 남아있는 데가 여기다. 여긴데? 잠깐만요. 제발. 핵, 플리즈, 밴. 일단 핵이 저기 가는데 저거를, 제발. 핵 밴 되면 우리가 일단 살아나는데. 핵 들어갔는데, 체력이 별로 안 까요. 이거 핵이 이대로 이기나? 아니야, 가능한데, 불가능해요. 핵도 체력이 없는데. 얘가 핵이랑 체력이 있는데, 쟤 벽 뚫어서 때리죠. 핵 체력이 안 달아요. 이대로 끝나나요? 핵 안 돼요. 하피길 안 해. 야, 진짜. 이대로 끝나? 네? 이대로 끝났네요. 어쩔 수 없었다. 안녕, 빠이.